쿨쿨잠 보충. 드르렁 드르렁 킁킁. 아빠 차 타고 붕붕. 코에 바람 좀 넣어주고 주차 후 걸어가는 중. 밖에 나오니 좋군 킁킁. 아빠랑 횡단보도 건너줍니다. 자동차 무서워. 후다닥. 가는 길에 친구도 만나. 오랜만이야. 잘 지냈어? 야, 엄마랑 카페 가는 중. 자네 또 봐. 카페 도착. 멍푸치노 2잔이요. 결제는 아빠가 할 거예요. 그럼 전 놀러 가보세요.